다산의 말. 이예인. 남이 어려울 때 자기는 베풀지 않으면서 남이 먼저 은혜를 베풀어 주기를 바라는 것은 너의 오만한 근성이 없어지지 않았기 때문이다. 가벼운 농담일망정. 나는 전번에 이리저리 도와주었는데 저들은 이렇게 하는구나 하는 소리를 한마디라도 입 밖에 뱉어서는 안 된다. 이러한 말이 한 번이라도 입 밖에 나오면 지난날 쌓아놓은 공덕이 하루아침에 재가 되어 바람에 날아가듯 사라져버리고 말 것이다. 다산 정약용이 유배지에서 아들에게 보낸 편지 속의 이 말을 하루에 한 번씩 되새김하면 다산 초당의 청청한 바람 소리도 가까이 들려오는 기쁨, 기껏 좋은 일 선한 일하고도 불필요한 말을 많이 하여 향기를 달아나게 하는 어리석은 사람이 바로 나라고 고백하는 사이 어디선가 들려오는 푸른 기침 소리. 우리는 누구나 특별한 존재가 되고 싶어 합니다. 우리는 흔히 내가 베푼 작은 선행을 내세우고 싶어 합니다. 다산 정약용 선생은 유배지에서 아들에게 이렇게 경고했죠. 남에게 베푼 은혜를 입 밖으로 내는 순간 남이 먼저 은혜 베풀기를 바라는 오만함을 버리라고, 도와주었다는 말을 입 밖으로 내뱉는 순간 평생 쌓아온 공덕은 하루아침에 재가 되어 날아간다고 말입니다. 진정으로 특별한 삶이란 나를 드러내기보다 타인의 소중함을 묵묵히 지켜주는 그 향기 속에 있는 것일지도 모르겠습니다. 생각은 곧 생명입니다. 나를 사랑하는 마음이 용기라면 타인의 특별함을 알아보는 마음은 지혜입니다. 다산 초당의 청청한 바람 소리가 들려오는 이 시간, 저는 이제 나를 낮추고 당신의 향기를 먼저 맡으려 합니다. 이예인 수녀님은 그 서늘한 말씀 앞에 기껏 좋은 일하고도 불필요한 말을 많이 해 향기를 달아나게 하는 어리석은 사람이 바로 나라고 고백했습니다. 저 역시 오늘 창가에서 제 안에 오만함은 없었는지 입 밖으로 낸 말들로 소중한 향기를 날려버리진 않았는지 조용히 되돌아봅니다.